안녕하세요. 오늘은 가정용 에어컨 필터의 종류와 특징 그리고 각각의 청소 주기에 대해 알려드릴게요. 먼저 가정용 에어컨 필터의 종류에는 일반적으로 메쉬 필터, 이온 필터, 헤파 필터 등이 있습니다. 메쉬 필터는 대기 중 먼지와 이물질을 걸러주는 기본 필터로 가장 기본적인 필터입니다. 이온 필터는 공기 중에 존재하는 유해한 이온을 제거하고 공기를 깨끗하게 해주는 데 효과적입니다. 헤파 필터는 고급 필터로 미세먼지, 세균, 바이러스 등을 걸러내어 깨끗한 공기를 유지해주는 역할을 합니다. 각각의 에어컨 필터는 청소 주기가 다릅니다. 메쉬 필터는 일주일에 한 번이나 2번 정도 청소해주면 좋고, 이온 필터는 한 달에 한 번 정도 청소하면 됩니다. 헤파 필터는 3달에 한 번 정도 교체하거나 청소를 권장합니다. 가정용 에어컨 필터의 종류와 특징 그리고 청소 주기에 대해 간단히 소개해보았습니다. 에어컨 필터를 꾸준히 관리하여 깨끗한 공기를 유지하는 데 도움이 되길 바랍니다. 감사합니다.